హలో ఎవ్రీవన్, మన ఫ్యాషన్ వింగ్స్ ఎంటర్ప్రైజెస్లో మనకి దసరాకి స్పెషల్ ఆఫర్గా మన కస్టమర్స్ అందరి కోసమని సో బాగా ఆలోచించి మనకి ఏది అయితే హెల్ప్ అవుతుందని చెప్పేసి ఇది ఇలా మనకి ట్యాబ్ అనేది ప్రొవైడ్ చేస్తున్నాము. సో ఇది 10 ఇంచెస్ ట్యాబ్ మనకి అయితే డిజైన్స్ అనేది మనకి కస్టమర్స్కి చూపించడానికి చాలా డిజైన్స్ ఉంటున్నాయి. ఫోన్లో చూపించడానికి ఏమో ఎప్పటికప్పుడు ఫోన్స్ వస్తుంటాయి కాబట్టి ఇబ్బంది అవుతుంది. అలా కాకుండా మనకి ఇలా ట్యాబ్ అయితే సో డిజైన్స్ అనేది జూమ్ అవుట్ చేసుకొని చూపించుకోవడానికి అవుతుంది కాబట్టి అంటే మళ్ళీ మనకి ఫోన్స్ రాకుండా ఫోన్కి ఒకటి యూజ్ చేసుకోవచ్చు, ఇది సెపరేట్గా యూజ్ చేసుకోవచ్చు. డిజైన్స్కి ఇది చూపించాము అని అంటే వాళ్ళకి కావాల్సిన డిజైన్స్ అని సెలెక్ట్ చేసుకుంటారు. అండ్ దీంట్లో వాట్సాప్ చూసుకోవచ్చు అండ్ అలాగే మనకి గూగుల్లో నుంచి కూడా డౌన్లోడ్ చేసిన డిజైన్స్ కానీ ఏవైనా కానీ మనకి కస్టమర్స్కి చూపించడానికి ఈజీగా ఉంటుందని చెప్పేసి మనకి స్పెషల్ ఆఫర్ కింద మనకి దసరాకి అయితే మనకి లెనోవా ట్యాబ్ అయితే ఇస్తున్నాం అనమాట. సో మన కస్టమర్స్ అందరి కోసం సో హరీ అప్ తొందరగా తీసుకోండి, మనకి మంచి ట్యాబ్ వస్తుంది, డిజైన్స్ చూపించడానికి చాలా ఈజీగా ఉంటుంది.